నమస్తే, నా పేరు అభిషేక్ కఠారే. నేను కైరోప్రాక్టర్ని మరియు ఆక్యుపంక్చరిస్ట్ని. సో మా దగ్గర సుధాకర్ శెట్టి గారు వచ్చారు గద్వాల్ నుంచి. సో వీళ్ళ ఫ్రెండ్ రిఫరెన్స్ త్రూ వీళ్ళ ఫ్రెండ్ మన యూట్యూబ్లో ఇలానే వీడియోస్ చూసి ఈయన రిఫర్ చేశారు. ఈయన వచ్చేసి సర్వైకల్ పెయిన్, మెడ నొప్పి మరియు ఈ వన్ సైడ్ హెడేక్ గా ఉండేది ఈయనకి, అండ్ బ్యాక్ పెయిన్. దీంతోని గత 4 సంవత్సరాల నుంచి ఆయన బాధపడ్డారు. ఇంకోటి ఏంటంటే పాపం ఆయన బిజినెస్ కూడా సరిగ్గా చేయలేకపోయారు ఈ యొక్క ప్రాబ్లంతోని. చాలా గతంలో అయితే చాలా ఇబ్బంది పడ్డారు. ఇప్పుడు మా దగ్గర 8 రోజులు గర్భం నుంచి వచ్చి 8 రోజులు ఇక్కడ ట్రీట్మెంట్ తీసుకున్నారు. ట్రీట్మెంట్ తీసుకున్న తర్వాత ఒక 70% వరకు తగ్గిందని చెప్తున్నారు. సో ఆయన మాటలోనే మనం ఈ వీడియో చివరిలో విందాము. అండ్ నెక్స్ట్ వచ్చేసి మా దగ్గర ఆక్యుపంక్చర్, కైరోప్రాక్టిస్, కప్పింగ్ థెరపీ, హిజామా థెరపీ, మోక్ష థెరపీ, స్టీమ్ బాత్స్, అన్ని నేచురల్ థెరపీస్ అండి, వితౌట్ ఎనీ మెడిసిన్ ఇక్కడ ఆరోగ్యాలయాలో చేస్తున్నాము. లో ఒక 2-3 డేస్ ఆయనకు సరిగ్గా రిజల్ట్ అనిపించలేదు. బట్ లాస్ట్ ఒక ఫ్రమ్ 4th డే ఆయన ఒక మంచి రిజల్ట్ ని గెయిన్ చేస్తున్నారు. అండ్ ఇప్పుడు ఒక 70% తగ్గింది. సో 8 డేస్ ట్రీట్మెంట్ కంప్లీట్ అయింది. సో టోటల్ గా మార్నింగ్ ఒక సెషన్, ఈవినింగ్ ఒక సెషన్, అలా మొత్తం 16 సెషన్స్ కంప్లీట్ చేశాము. సో అప్కమింగ్ ఇంకొక 30% పెయిన్ ఉందని చెప్తున్నారు. సో అది కూడా అంటే మెడ్లో అండ్ తల్లో అయితే ఒక 90% వరకు తగ్గిందని చెప్తున్నారు. బట్ నడుములో మాత్రం ఇంకొక 30% పెయిన్ అలా ఉంది నాకు అని ఆయన చెప్తున్నారు. సో దీనికోసం నెక్స్ట్ ఆఫ్టర్ ఒక 15 డేస్ ఆర్ 20 డేస్ తర్వాత ఇంకోసారి మా దగ్గర విజిట్ చేయమని చెప్పాము. సో ఈ యొక్క గ్యాప్ లో ఈయనకి ఎలా ఉంటది అని చూసుకొని అప్పుడు మళ్ళీ మనం ట్రీట్మెంట్ స్టార్ట్ చేస్తాము. శ్వాస తీసుకోండి, వదలండి. నాకైతే మంచిగా ఉంది, ఇప్పటికైతే తగ్గింది. మళ్ళీ మీరు రండి. ఇది లూజ్ వదిలేండి సార్, ఇది లూజ్ వద్దనా, కాలు లూజ్ వదిలేండి. శ్వాస తీసుకోండి, వదలండి. శ్వాస తీసుకోండి, వదలండి. తల అడుగు పెట్టండి, ఈ చేయి వదలద్దు. ఇంకా నా నొప్పి తల అడుగు పెట్టండి. శ్వాస తీసుకోండి, శ్వాస తీసుకోండి, వదలండి. శ్వాస తీసుకోండి, వదలండి. శ్వాస తీసుకోండి, వదలండి. శ్వాస తీసుకోండి, వదలండి. తీసుకోండి, వదలండి. తీసుకోండి, వదలండి. వదలండి. మళ్ళీ శ్వాస తీసుకోండి, వదలండి. మళ్ళీ శ్వాస తీసుకోండి, వదలండి. మళ్ళీ శ్వాస తీసుకోండి, వదలండి. మా పేరు వచ్చేసి సుధాకర్ శెట్టి, మాది గద్వాల్. మాకు ఇక్కడ రాఘవేంద్ర స్వామి సార్ లెక్చరర్ అని ఆయన తెలుసు. మాకు యూట్యూబ్లో చూసినాడంట. నేను బెంగళూరు, హైదరాబాదు, కర్నూలు హాస్పిటల్లోనే తిరిగాను. బ్యాక్ పెయిన్ ఉంది, మెడ నొప్పి ఉన్నది, ఎక్కడ తగ్గలేదు. ఈ యూట్యూబ్ చూసి మాకు ఫోన్ చేసి చెప్పాడు ఆ సారు. అందుకోసం మేము నిజామాబాద్కి రావడం అయింది. ఇక్కడ సార్ దగ్గరకు వచ్చి వారం రోజులు ట్రీట్మెంట్ తీసుకున్నాను. ఇప్పటికైతే ప్రస్తుతానికి మాకు మెడ నొప్పి తగ్గింది, నెత్తి నొప్పి తగ్గింది. ఇక్కడ మాకు నడుము నొప్పిలో ఉన్నది ఒక 70% దాకా తగ్గింది. నెత్తి నొప్పి ఒక 10% దాకానే ఉన్నది, ఏం ఎక్కువ లేదు. ఇంకా ఇది తగ్గింది అన్నాడు సారు మాకు. అందుకోసం ఈరోజు ట్రీట్మెంట్ తీసుకొని లాస్ట్ ఈరోజు వెళ్ళిపోతున్నాము. సో ఎప్పుడైతే మనకు రేడియేటింగ్ పెయిన్స్ ఉంటాయో దానిపైన ఆక్యుపంక్చర్ చాలా బాగా పనిచేస్తుంది. సయాటికా కానీ, సర్వైకల్ స్పాండిలోసిస్ కానీ, నీ పెయిన్స్ కానీ, భుజం నొప్పి కానీ, ఫ్రోజన్ షోల్డర్ కానీ, వీటిపైన చాలా బాగా పనిచేస్తుంది. అండ్ ఇన్స్టెంట్ రిలీఫ్ కూడా చూస్తారండి దీన్ని.
చాలా పెయిన్‌లెస్‌గా ఉంటదండి ఇది. అంత పెద్ద పెయినే ఉండదు. ఇప్పుడు చూసేవాళ్ళు అమ్మో! సూదులు ఎంత నొప్పుంటాయో అనుకుంటారు కదా! కానీ అంత పెద్ద నొప్పులేమి ఉండవండి. మీకు ఎక్స్‌పెక్ట్ చేసేంత పెయిన్ అయితే కనిపియదు. చూస్తే కొంచెం భయంగానే అనిపిస్తుంది కానీ, అంత పెద్ద నొప్పేమి ఉండదండి అసలు. నొప్పుండే పేషెంట్స్ ఇలా ఉంటారు. ఆయన చూడు ఎంత ఏంటి సార్ హ్యాపీగా రిలీజ్ పెయిన్ వస్తుందా చేసుకుంటున్నారో. పెడితే? ఏం లేదు. ఓకే సార్. ముందుగా మాకు చాలా ఇబ్బంది అనిపించేది. ఉదయం లేస్తేనే నొప్పి. వద్దబ్బా ఈ బాధ, ఈ కథ నాకు అసలు చనిపోవాలనిపించేటట్లు అనిపిస్తుంది నాకు అప్పుడైతే. ఇప్పుడైతే పర్లేదు. ఇక్కడ 8 రోజులు ట్రీట్మెంట్ తీసుకున్నాక చాలా వరకు తగ్గింది, 70% దాకా. నేను వంగి పని చేసుకోవాలంటే ఒక 10 టైమ్స్ అయినా వంగిననుకో చాలా ఇబ్బంది పడుతుంది. ఇప్పుడు ఇప్పుడైతే వంగిన ఏం అనుకోవట్లేదు. ఇంకా ఇంకొక 15 డేస్ దాకా సార్ చెప్పాడు. అప్పుడు మళ్ళీ రమ్మన్నాడు. అప్పుడు మళ్ళీ చూద్దామన్నాడు.